ఈరోజు కేసీఆర్ జన్మదినం సందర్భంగా రాష్ట్ర ముఖ్యమంత్రి కేసీఆర్ గారికి జన్మదిన శుభాకాంక్షలు తెలియజేస్తా ఉన్నాం. అదేవిధంగా తెలంగాణ ప్రజలు ఏ ఆకాంక్షల కోసమైతే నిధులు నియామకాలు పేరిట తెలంగాణ ఏర్పడదో ఈరోజు కేవలం నిధులు నియామకాలు ఈ కుటుంబపరమే అయినాయి తప్ప తెలంగాణ ప్రజలకు ఒరిగింది ఏం లేదు. ఈరోజు తెలంగాణ ప్రజలకు రెండోసారి అధికారంలోకి వచ్చిన తర్వాత నువ్వు ఇస్తాన 57 సంవత్సరాలకు పెన్షన్ ఇవ్వలేదు, ₹1,00,000 రుణమాఫీ ఇవ్వలేదు, డబుల్ బెడ్రూమ్ల పథకం లేదు, నిరుద్యోగ భృతి లేదు, ఉద్యోగ నియామకాలు లేవు. కేవలం కల్వకుంట కుటుంబం మాత్రమే భోగభాగ్యాలతో బంగారు కుటుంబం అయిందే తప్ప ఈరోజు తెలంగాణ బంగారు తెలంగాణ అన్నది మాత్రం సాధ్యం కాలేదు. కావున ఈరోజు మేము మీకు జన్మదినం సందర్భంగా జన్మదిన శుభాకాంక్షలు తెలియజేస్తూ నువ్వు రాబోయే కాలంలో రాజకీయ నిరుద్యోగిగా మారాలని ఆకాంక్షిస్తూ తెలియజేసుకుంటాను. మరియు ఈరోజు నిరుద్యోగులంతా తెలంగాణ నిరుద్యోగ దినంగా పాటించాలని, అదేవిధంగా కల్వకుంట కుటుంబం నుంచి తెలంగాణ ప్రజలకు విముక్తి కలిగి తెలంగాణకు న్యాయం జరగాలని కోరుకుంటున్నాను.